আলুত রে গো পিয়াজ কম দিলাইছো, ইগুন লইয়া যাইতাম কিলা কও চাই। যাই। ও মাই গো মাই, উন্দা অইলে কমরো ধরে। সকাল যাই গেছে, আলুগুনতা বেচতে পারতাম না। মানি বা, তুমিও যাইরায় নি আজো? অয়, অয়, বেশ মাতিস না, একটু সকাল আটিয়া লেট অই যার। দেখবায় তো, তুমার আগে আমি আলু বেচি আইমু বা মামা। ও আছে বন্ধু, যত দোকান বইছে, যাইমুগি দুইজন বিকালে। ঠিক আছে, আমরা আরো পরে যাইমুনে ওয়াজো, দোকান আরো বউক। ই কিতা বা? পেশাবে পেট উট ফুলাই ফালাই দিছে। পেশাবে ধরার আর জাগা পাইছইন না। অনো থইয়া পেশাবটা করিলে কেউ নাই নি ডাইন বাউ, উল্টা ধরলো অনে। যাই অনো থই দেই। ওই যে বার দেবো, হতো আলু দিছইন আম্মায়। অনো থাকো, অনো থাকো। ও আমি পেশাব করি আই, বাদে লইলিমু তুমারে। আহ, পেশাবো কত শান্তি। ও মা, তুমি অত করে পড়লা কিলা বা? তুই আমারে ফালাই আইলে বেটা। আচ্ছা যাও, আমি পেশাব করি আইরাম। যাই হোক, মামার আলুত মনে হয় লবণ কম দিছইন, তাইন বেচার আগে আমি বেচি দেই। যাইগি, লেট অই যার। লইলাই ওগুতা। উই, যে বার দে বাপ। কিতা বা, ই বলো কিতা? আর কই যাইরায় তুমি? ও, যাইয়ার রে বা, অনো আইজকে আমরার ওয়াজ। ও আলু কয়টা রে বা আনছি বাজার থাকি, অখন মাইয়ে রান্দিয়া দিছইন, অখন ওগুন লইয়া আমি যাইয়ার ওয়াজো বেচাত। ও আচ্ছা, আলুর দোকান দেখছি বাক্কা বই গেছে, আর তুমিও যাইরায়, খেয়াল করিয়া বেচি আইও। আচ্ছা, আচ্ছা, যাও, আমরার দোয়া আছে, যাও। যাও, যাও। দেখছো নি, সবে কইরা আমি আলু বেচতে পারমু, খালি মাইয়ে কইন আমি বেচতে পারতাম না। আইজ সারা আলু বেচিয়া আইয়া মাইরে দেখাইমু। ওটা বন্ধু, ইয়ারওরে দিয়া যে তার মা আলু দিয়া পাঠাইলা, এ কি বেচতে পারবো নি? আমি তো বুঝিয়ার না হে বেচতে পারবো করি। কথা ঠিকই কইছো, সামনে যাইয়া বই, যাইয়া দেখি হে কয় টেকার আলু বেচি আয়। চলো। আমরা দেখমু। সবর আগে আমার আলু বেচি লইছি, অত মজার আলু অইছে মনে হয়, মানষে খাইছইন। যাই আরো চাইরটা লই আই, মানষে অপেক্ষা কররা। গিয়া কইমু সকাল দৌড়ান দিয়া। আই ওইখানে আমরা বসি, আর আটার দরকার নাই, হে আইউক। বন্ধু, ইনো যে বইরাম, কত সময় বইতাম? বেশ সময় বওয়া লাগতো না, ও আইবো। ই বেটা গুতা খালি বড় অর, কুনু কামর আর অর না। বন্ধু, ওই দেখ আইছে। মানুষ এখন যাইবা গিয়া, একটু দৌড়িয়া যাই গিয়া। ও বা, ও বা, ও বা, হুনি যাও। কি খবর? আলু সারা বেচি আইচ্ছেন? অয়, অয়, সারা বেচি আইচ্ছি। এত আলু বেচি লাইছেন? অয়। ও, বুঝছি। তে কত টেকার আলু বেচলায়? ও, বেচছি তো, সারা আলু বেচি লিছি। তে তারা টেকা উকা দিছে না, ইতা তো সারা বাকি বেচছি বা, কাইলকে দিবো টেকা। এই কিতা কও? ইলা জানলে তো আমরা আলু খাইলাম অইলে, আমরা অনো বই রইছি। আমারে তো তুমি তাইন কইছো না, কইলে তো আমি আরো দুইটা আলু তুমাতানরে দিয়া গেলাম অনে। ও আচ্ছা, এখন কই যাও তে? এবলা বাড়িত যাইয়ার, মাইরে গিয়া কইমু আরো কয়টা আলু দিতা, বউত মানষে অপেক্ষা কররা আমার। তারা আমারে কইছে আরো বল লইয়া আও, আর খাইয়া আরলে কাইলকে দিবো টেকা। ও আচ্ছা, বুঝছি, তে যাও। যাও, যাও, যাও। দেখছত নি বেটা, তোরে কইলাম না নি বেটা বড় আরুয়া, সারা আলু বাকিতে বেচি আইছে। এক কাজ করি, আমরা ইখানো বই, হে আলু লই আউক, আমরা খাইমু। আমি কিন্তু চাইরটা খাইমু। আচ্ছা, আচ্ছা, খাইবে, ইখানো বই। আমার সন্দেহ মারের, হে আর আইতো নায়। তে এক কাজ করি, আমরা উঠিয়া সামনে যাই, হে আইও। চলো। চলো। ও মাই গড, ও মাই, ও মাই, ও মাই, ইয়াল্লা, ও মাই গড মাই, ও মাই গড মাই, ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ও, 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 কিতা অইছে? মাতিও না বা, এমন কিচ্ছু অইছে না। ঘরো গেছলাম, আম্মারে গিয়া কইলাম আমি সারা আলু বেচি লিছি। আম্মা কইরা উঠিয়া, "টেকা কই?" টেকা তো গো আইজকে দিছইন না, ইতা তো বাকি বেচছি, ইতা কাইলকে তারা দিবো ওয়াজর শেষে। কইছি বউত মানুষ উবানো, ও আরো কয়টা আলু দিলো আমারে রান্দিয়া, আমি কাইলকে একলগে তুমারে টেকা আনিয়া দিমু। ও অত বড় গদা দিয়া আমারে খাদাইয়া দিছইন। ই কিতা বা, তুমারে মারছইন? না, না, মারছইন না, ধরতে পারলে না মারতা, ধরতে পারছইন না। তুমি মিয়া এখন ওলা আরো আর অই গেলা, এত বড় অই গেলা। জলসার বাজারো কেউ বাকিতে বেচে নি? জলসা তো কালকেই শেষ অই যাইবো। তুমি বাকি টেকা পাইবা নি? তুমি যে দোকান থাকি আলু আনছো, বাকিতে আনছো না নগদে আনছো? নগদ আনছি। নগদে আনছো? তে বাকিতে যে বেচি আইলা, জলসা তো কালকে শেষ অই যাইবো। টেকা পাইবায়? যাও চালু টেকা তুলি আনো, যাও, যাও।